ఫ్యామిలీ మెంబర్స్ అందరికీ వెరీ గుడ్ ఈవినింగ్ అండి. ప్రపంచంలోనే ఫేమస్ బుర్జ్ ఖలీఫా దగ్గర నేను ఇప్పుడు ఉన్నాను. అండ్ ఈరోజైతే బైనాన్స్ CEO రిచర్డ్ టెంగ్ గారిని కలవడం జరిగింది. అలానే నిన్న బైనాన్స్ ఫౌండర్ CG గారి వైఫ్ని కలవడం జరిగింది. వాల్కనో గురించి ఎక్స్ప్లెయిన్ చేయడం కూడా జరిగింది. అలానే కాదు, చాలామంది క్రిప్టో లవర్స్ అందరికీ వాల్కనో గురించి అసలు ఏంటి స్మార్ట్ డిఫై అంటే, వాల్కనో అంటే ఏంటని ఎక్స్ప్లెయిన్ చేయడం జరిగింది. దే వెరీ ఎక్సైటెడ్ అనమాట. అలానే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్తో కూడా వాల్కనో గురించి చెప్పడం జరిగింది. అండ్ ఇంకొకటి ఏంటంటే, మనం అందరం చాలా ఎర్లీగా ఉన్నాము ఈ యొక్క ప్యూర్ డిఫై క్రిప్టో ప్రాజెక్ట్లో. ఎందుకు ఎర్లీ అంటున్నానంటే, ఇప్పుడైతే సప్లై మనకి మిలియన్స్లో దొరుకుతుంది. ఇంకా కమ్యూనిటీ ఇప్పుడైతే ఇంత ఉంది, ఇంకొంచెం బుర్జ్ ఖలీఫా అంత అయిన తర్వాత మన కమ్యూనిటీ అప్పుడు థౌజండ్స్లోనే ట్రేడింగ్ చేసుకోవడానికి అవకాశం ఉంటుంది అనమాట. అండ్ ఇంకోటి ఏంటంటే, మనం రివార్డ్స్ ఎవరికి ఇస్తున్నాం? ఎవరికైతే మినిమం 1 మిలియన్ ఉందో, కొన్ని ల్యాక్స్లో కాయిన్స్ ఉన్నాయో వాళ్ళకే రివార్డ్స్ వస్తున్నాయి. సో దే హ్యావ్ డెఫినెట్గా సప్లై అండ్ డిమాండ్ రూల్ ప్రకారం కమ్యూనిటీ పెరిగే కొద్దీ ఈ వాకింగ్ రివార్డ్స్ కూడా ఇంట్రెస్ట్ వస్తాయి. కాబట్టి ఈ యొక్క మనకి ఇక్కడ నుంచి ఈ లెవెల్కి వెళ్ళడానికి చాలా ఛాన్స్ ఉంది. సో నెక్స్ట్ మనం అందరం ఈ యొక్క బుర్జ్ ఖలీఫా దగ్గర గెట్ టుగెదర్ అవుదాం. వాల్కనో స్మార్ట్ డిఫైని ముందుకు తీసుకెళ్దాం. మీ అందరి కోఆపరేషన్ కావాలి దానికి. అండ్ గుడ్ లక్. ఇంత 888 మిలియన్ సప్లై అండి, చాలా ఎర్లీగా ఉన్నాం మనం అందరం. ఇక్కడ నుంచి మనం పుష్ చేసుకుంటే మాత్రం నెక్స్ట్ లెవెల్కి వెళ్ళడం గ్యారంటీ, దాంట్లో డౌట్ ఏం లేదు. అన్ని క్రిప్టో ప్రాజెక్ట్స్లో చిన్నగానే స్టార్ట్ అయ్యి ఈ లెవెల్కి వచ్చినాయి. సో మనం కూడా అలానే స్టెప్ బై స్టెప్ పెరుగుతూ పోదాం. అండ్ ఇది నెట్వర్క్ మార్కెటింగ్ కాదు, MLM కాదు. కమ్యూనిటీ పెరిగితే మాత్రం స్కోప్ ఉంటుంది. డిస్క్లైమర్ చెప్పాలిగా, బుర్జ్ ఖలీఫా ముందే డిస్క్లైమర్ చెబుతున్నాను. క్రిప్టో అంటే ప్రాఫిట్ అయినా లాస్ ఉంటుంది. దేనికైనా రెడీగా ఉంటేనే ఈ ఫీల్డ్కి రండి. అండ్ గుడ్ లక్. బట్ వాల్కనోని మనం అందరం కలిసి సక్సెస్ చేద్దాం. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ డియర్ కమ్యూనిటీ.